เบิ่ง เออ โอ้ เจ้านี่ เออ เล่นบ่ เอาเลย มันต้อง เอาเลย แม่นบ่ล่ะ เออ เฮาแม่นบ่อาจารย์ เออ เออ เฮ้ย ยังดีบัดนี้ อ้าว สวัสดีครับ สวัสดีครับ ครับ วันนี้มาพ้อแล้วครับ ช่องฮองโป่งแชนแนลครับ มาเยี่ยมอ้ายทรายนะครับ แม่น ครับ อ้ายเหลือเฟือนะครับ ครับ แล้วก็ ผม พ่ออุบลนะครับ ครับ พ่อใหญ่อุบล พร้อมโดยอาจารย์อ๊อด ครับผม สวัสดีครับผม มาพ้อกันนี่เลยครับผม อาจารย์อ๊อด 104 ครับ มาพ้อกันนี่แล้ว มื้อนี้มาเยี่ยมมายามอ้ายเหลือเฟือครับ พ่อใหญ่อุบลครับ ครับ คนโก้ครับผม โอ้ อ่า ครับผม ดีใจ มื้อนี้เฮา ดีใจ ครับ ได้เมนูกุ้งนะครับมาเนาะ เด้ โอ้ กุ้ง 2 กิโล นี่ ตัวบักใหญ่หนึ่งนะครับ กินจังได๋ล่ะเนี่ย เออ จัดซาซิมิเลยครับ กุ้งซาซิมิ คือเว้าอยู่นี่ พากินดิบๆ เลยวันเถาะ แม่นครับ แม่น กินดิบอยู่บ่ดิ นี่แหละแนว กินจังได๋อ้าย หอยก็ยังกินดิบอยู่หอยน่ะ บ่ นี่แหละแนว หอยแข้งให้หอยยังน่ะ แนวอาจารย์เหลือมักตัวนี่ เออ เออ เอาเลยครับ เดี๋ยวก็เป็นน้ำจิ้มซีฟู้ดเนาะ น้ำจิ้มซีฟู้ด เอา จัดให้เบิ่งก่อน จักตัวมันก่อนน่ะ เอา เอา เอาลองเบิ่งกัน เอาลองเบิ่ง จัดเบิ่ง เอา กินจังได๋ กินจังได๋ ผม กูว่าแล้วว่าบ่พ้นอาจารย์อ๊อดว่ากูว่าเนี่ย แกะให้ ผมแกะให้ กดลองก่อน เอาอาจารย์เอา โอ้ แกะออกสิเล่นบ่ ขออนุญาตแกะเลย ก็คือจังบ่แกะมาเรียบร้อยก่อน เอาละ เอาละ มา แกะไป เป็นตัวอย่างเลย เอาเลยสิ พร้อมๆ กันนี่แหละครับ เอาเลย นี่ เอา ผมยก ผมมึงก่อนน่ะ มึง เพิ่นเฮ็ดก่อนน่ะ ผม โอ้ แกงสีเล่นวะ แม่น เห็นแล้วก็น้ำลายไหลคือกันน่ะ โอ้ ขออนุญาตนะครับเด้อ เอา โอ้ อาจารย์ อาจารย์อ๊อดลองก่อน อันน้ำจิ้มครับ น้ำจิ้มนี่ น้ำจิ้มนี่ เขาเอิ้นกุ้งหยังนี่ กุ้ง กุ้ง หยังบุ กุ้งแม่น้ำ กุ้งแม่น้ำ โอ้ เขาเอิ้นซาซิมิ ซาซิมิ กินจังซี่ได้บ่คะ แม่น แม่นครับ แม่น แม่น เอา ไผสิกินก่อน เอา เอา พ่อใหญ่อ๊อดเมี้ยนก่อนเลย เอา จังคันลองก่อนเถอะวะ โอ้ โอ้ เป็นตาแซ่บพี่น้องเอ้ย จิ้มแจ่ว ถ้าผู้ใดบ่ทันได้กินอย่าฟ้าวตายเด้อ โอ้ย มือหล่นไป โอ้ย น้องเอ้ย ล้างไปเนาะ มือเนาะ เอา แซ่บ เมี้ยน พ่อใหญ่อ๊อดเมี้ยนเลย โอ้ย บ่ได้เห็นหยังมาดอก เออ บ่ได้เห็นหยังมา เอา งับ เออ โอ้ย น้อง เอาครับ เอาให้ พ่อใหญ่ กูจุ่มแต่คนแรกก็ดีแล้ว จุ่มคนแรก นั่นล่ะ เอา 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 พ่อใหญ่เหลือเมี้ยนเลยบัดนี้ อ๋อ อ้าปาก อ้าปาก ยังอีก แล้ว เออ มีหยังข่อยก็ให้เจ้ากินก่อนตัวเนาะ หวานบ่ครับ หวานบ่ เป็นจังได๋ สิหลบกล้องเข้าไปใส่นั่นน่ะ แซ่บบ่ แซ่บบ่บัดนี้ เออ ว่า พ่อเขาซื้อมากินน่ะเนาะ แม่น แซ่บ เนี่ยมันแซ่บหวานดีเลย แม่นบ่ บ่เสียแล้วมั้งเจ้า บ่แม่น บ่แม่น หวานหรือเค็ม เดี๋ยวถามก่อน บ่แม่นแล้ว เจ้าบ่ให้ลอง อาจารย์ว่าหวานหรือเค็มคำแรกว่าหั่นน่ะ หวานจ้วยเหรอ บ่ เค็มมือบ่ เว้าอยู่นี่มีแต่เด็กน้อยกิน ต้องให้ผู้ใหญ่มันกินว่ามันสิเป็นจังได๋ เออ เอา บ่ต้องป้อนข่อย เจ้ากินก่อน คนเฮาฮักกันยังป้อนกันตัวครับ บ่ต้องมาฮักข่อย บ่เอา คันบ่ฮักบ่ป้อนเด้ครับ บ่ ข่อยเฮ็ดกินข่อยเอง ดีก็บ่ป้อน มันบ่แซ่บคือผมเฮ็ดให้ โอ้ย กูว่าแซ่บย้อนขี้มือพ่อใหญ่อ๊อดหล่นหั่นน่ะ กูว่า โอ้ย มันหล่นตุ่มลงหมดแล้วเนาะ มันตกขมะ คือปกติพากันกินจังซี่อยู่แล้วแม่นบ่ แม่นครับ ก็มีสุกบ้าง ดิบบ้าง อ๋อ แล้วมัน มันหวานดี มันมีรสชาติดีกว่ากันเด้ บ่ แม่นครับ เอาละหัวมันนี่ เฮาเอาไปถิ่มบ่นี่ เอาไว้ต้มแม่น ไปทอดเป็นจังได๋เพิ่น หัวมันก็ไปทอดก็ได้ แม่นครับ อ๋อ บ่ คือกับเนื้อดิบนะครับ บ่ เนื้อดิบเขาก็ยังกินดิบเนาะ แม่นบ่ล่ะ อ๋อ หอยจังซี่ หอยนางรมเขาก็กินดิบเนาะ แม่นบ่ หยังดิบๆ มันแซ่บเบิดล่ะ อย่าไปถืกไฟ แม่นครับ โอ้ แซ่บ นี่แหละเขาว่ากินอาหารกินดิบๆ ก็กินดิบไปเลย หวาน อย่าได้ไปกินซื่อๆ ดิบ มันเป็นพยาธิ แม่น อ๋อ เจ้าบ่ต้องมาป้อนข่อยเด้อ เจ้าป้อนพ่อใหญ่อ๊อดเด้อ ข่อยกินเอง เออ เจ้ากินเองโลด ผักนำนี่ครับ อ๋อ ลองเบิ่ง ลองเบิ่ง ลองเบิ่งนะ ตามเขาเจ้าวะ เอา บ่ตายตัว แม่น ลองเบิ่ง ผมบ่เคยกินอีหลีครับ เออ แต่ว่าอยากลองเบิ่ง เออ ลองเบิ่ง ผัก ผัก พอผัก เอา ผัก อย่ามายื่นให้นะ เออ เอา คนสิหยิบเองดอก มันหวานตัว เออ แซ่บ เออ นั่นแหละ นั่นแหละ แซ่บของแท้เลยบาดนี้ เอา เป็นจังได๋พี่ แซ่บ เป็นจังได๋รสชาติ เดี๋ยว แซ่บเสย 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 มันหวานว่ะ หวาน แซ่บอยู่อะ ที่แรกข่อยว่าสินั่งเบิ่งหมู่เจ้าซื่อๆ ไหม เออ แต่ว่าพอแล้วเด้อ แต่ว่าผมว่าสู้หัวมันบ่ได้เด้ มันสิหย่ำดี กรุบๆ ดี ฮะ มันสิเฮ็ดให้สั่น บ่ ผมบอกซื่อๆ แม่อาจารย์ บ่เอาเด้ ผมหย่ำบ่ได้ แข้วบ่มี เจ้าว่ามันแซ่บ เอา บ่ เสียหรอก บ่ หย่ำบ่ได้ ตัวรถเอามีไข่เอา นี่ครับ นี่ครับ แหม หย่ำบ่ได้ โอ้ย เบิ่งนะครับ มีฮอดไข่ด้วยนี่ เออ นี่ของแท้เลยครับ ของแท้ ของแท้ ผู้ใดสิลงก่อน เอา เอาไว้ไกลดีกว่า เออ แม่งตัวหนึ่งร้อยลง เดี๋ยวผมเอาตัวของผมขึ้นก่อนนี่ เอาของเจ้าออกไป ว่ากูเซากินแล้วกูขี้เดียด โอ้ย มันลอยอยู่ในนี่ตัวโดนแล้วเนาะ โอ้ย จะได้ ว่า มือพญาออดกับมือพญาบนจุ่มกันอยู่จังซี่นะ โอ้ย ข้อยก็จับหางไว้อยู่ดอก จับ เห็นแต่ว่า จับหางไว้อยู่ดอกจาน อ๋อ จริง กิน อย่าเอาไปต้มนะ เดี๋ยว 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 ไปต้มกับน้ำ โอ้ย น้ำลายไหลเหี้ยเลย โอ้ย เดี๋ยว โอ้ย เนาะสู โอ้ แซ่บอยู่ตัวล่ะ แซ่บอยู่ หวานอยู่ หวานอยู่ แซ่บอยู่ เออ แก้คาวบักแตงครับ เอา ตัดเข้าไปครับ วัตถุดิบมีนะ แม่น ต่างๆ นานานะ แล้วแต่สิพากันหากินเนาะ แม่น เอาเมนูบ่ เฮ็ดกุ้งเนี่ย เฮ็ดอิหยังได้แน่ เอา ในหัวคิดเจ้า อ้าว ลองอะไรดูครับ ก้อย ฮะ ก้อย ก้อยกุ้ง ก้อยกุ้งมันน่ะกุ้งเต้นนะ ตัวเขาไปก้อย อันนี้มันสิไปก้อยได้จังได๋ล่ะ ก็พาก้อยคือยังเขาอยู่นั่นแหม ก้อยแบบ เจ้าก็เคยกินก้อยบ่เดี๋ยวนี้ ก้อยกับกุ้งเต้นคนละอย่างเด้ครับ ก้อยนี่แหม คือก้อยเนื้อนี่แหม ก็ฮู้อยู่ แต่มันก็บ่สมควรเอาไปก้อยดอก มันก็น่าสิไปเฮ็ดอย่างอื่นได้ ต้มก็กินดูแล้ว เผาก็กินดูแล้ว ว่า กินก้อย กินหยังแปลงซั่นแหม คุยว่ากินกุ้งดู หมาอยู่บ้านจ้อยจ้อย บ่ได้กินหยังนำจักเทื่อ แทนว่า กุ้งเนี่ย เอาไปเฮ็ดหยัง เฮ็ดหยังได้แน่ โอ้ย คันแม่นข่อยก็มาเฮ็ดปลาจ้อมกินแล้วเนี่ย ปลาจ้อมจังได๋ก็ว่ากุ้ง เอากุ้งจ้อมบ่ เออ กุ้งจ้อมนะ อันนั้นเขาเอาตัวน้อยๆ กุ้งฝอยตัวไปเฮ็ด กุ้งจ้อม ตัวใหญ่ๆ จังซี่ แม่นตัวมันได้กินแซ่บเนาะ เออ อ๋อ เต็มปากเต็มคำเนาะ แม่น อ๋อ อ๋อ ผมง่ายๆ แล้วผมน่ะ เอาไปจี่ ฮะ เอาไปจี่ โอ้ย จี่กุ้งวันนี้มัน จี่กุ้ง แซ่บ แซ่บด้วยครับ จี่กุ้ง จี่กับย่างบ่คือกันเด้อ บ่คือกันนะครับ บ่คืออัน บ่แม่นย่างเด้ จี่เด้อครับ คือจี่หอยน่ะ แม่น เคยกินจี่หอยบ่ครับ เคยอยู่ครับ จี่หอยเนี่ย นั่นล่ะ แนวแซ่บครับ แม่น มันฟดบกๆๆ นั่น เออ นั่นล่ะ ข่อยก็บ่เคยลองเทื่อเลย ไปลองเด้อบัดนี้ เออ จี่กุ้ง ก็สิลองมาเฮ็ดเบิ่งบัดนี้ แต่ว่าส่วนมากเขาจะเฮ็ดแต่กุ้งจ้อมไปจังซี่ เด้อ กุ้งจ้อมมันกุ้งน้อย ตุ้ง แม่น ตัวใหญ่สิคือแซ่บ เด้อ แม่นแม่น เขาต้องเอาไปหั่นเฮ็ด แม่น ครับผม เอา อ้ายมีนอกเหนือจากหั่นบ่อ้าย เอาป้อนน้อง ป้อนน้องแน่ ป้อนน้องแน่ อย่าเฮ็ด มันบ่ตลกเด้ออาจารย์ นั่น ของดีๆ บ่เล่น โอ้ เจ้านี่ เออ มันต้องแสดงได้ทุกบทเด้อ เออ ก็ทำท่าเคิ่มไป นี่เบิ่ง เออ โอ้ เจ้านี่ เออ เล่นบ่ เอาเลย มันต้องเล่นบ่ล่ะ เออ เฮาแม่นบ่อาจารย์ เออ เออ ยังดีบัดนี้ โอ้ เจ้านี่ โอ้ บ่ได้เรื่อง อาจารย์วัดนะ เอ้า เออ สิแม่ เออ นี่ นี่รสชาติอีกแบบหนึ่ง เออ เออ เห็นบ่ล่ะ ไว้บนเอาอันนี้แทนนะครับ เออ เออ นี่ได้อยู่ เออ เห็นบ่ เออ ไปนำกันได้บ่บัดนี้ ได้ ให้เจ้าไปนำกันซะ ไปนำกันนี่ซะ เจ้าเอาให้เราขึ้นนะ ให้อ้ายขึ้นนะ เอายังให้เราขึ้น หยิบให้เราดู เอา โยนให้แล้วบ่เล่น เอา เซาเล่นแล้ว เซาเล่นแล้วบัดนี้ เอายังให้เราก่อน เจ้าก็โยนยังให้เราตัวบัดนี้ เราให้เจ้าว่าหั่นเนี่ย เออ เจ้ายังให้เรา เอาหัวบ่ อย่างน้อยบัดนี้เนาะ เออ เออ นั่นคือได้กินผักก็ยังดี เออ โอ้ โอ้ ไปนำกันได้อีกเรา โอ้ มันมีแต่ผักซื่อๆ มันต้องเอากุ้งใส่นำจักหน่อยเด้ นะ เอาหัวมันใส่หย่ำ ลอกแข้วดีเนาะ เซาเฒ่าแล้วแข้วบ่มีเด้ ยิงแข้วบ้างนะ เออ ผู้กอง โอ้ย แข้วกับตู้เด็ดมั้ย บ่ยากกันซ้ำ บ่ยาก เออ จัดให้อาจารย์เลย พอแล้ว พอแล้ว อิ่มแล้ว อิ่มแล้ว เกรงใจ บ่ต้อง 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 เกรงใจ เกรงใจ อิ่มเลยเหรอ เออ พอแล้ว เจ้ากินอีหลีบ่เดี๋ยวนี้กากกุ้งอะ กินอีหลีเลยเนาะ ตบตาได้ติ โอ้ บักตั้มมันคือเลี้ยงง่ายแท้วะ เรากินอีหลีเด้อครับ เออ ตั้มหำตรงไปไหน ตั้มหำตรงดีบ่ ดีครับ แม่นบ่ ตั้มเป็นคนจั่งใด มันก็เป็นคนแบบว่า หำใหญ่ หำใหญ่ หำตรง เออ ชอบด่าชอบมาให้ข่อย แต่ข่อยบ่ถือสาดอก เออ เจ้ อ๋อ ด่าเจ้า เจ้าเครียดบ่ บ่แล้ว คือบ่เครียด เครียดให้หยังกัน ลูกหลานกันเนาะ บ่ อ๋อ ลาวก็เป็นหลานข่อย อ๋อ เหล้ายาปลาปิ้งก็ได้กินนำกันอยู่ตั๊ว ได้กินยาก็ขอกินนำเพิ่นล่ะ เจ้ อ๋อ เจ้าเคยฮ้ายลาวอยู่บ่ ฮะ เคยฮ้ายลาวอยู่บ่ ฮ้ายคัก มันเรื่องฮ้าย ฮ้ายไปจั่งใด ฮ้ายว่าจั่งใด ฮ้ายว่า บักหมาเอ้ย โอ้ย โอ้ เคยด่ากันอยู่ อ๋อ โอ้ แต่ก็บ่เครียดบ่ขมให้กันดอกครับ เป็น พี่น้องกัน ครับ เป็นพี่น้องกัน สายเลือดเดียวกันครับ เออ อ๋อ ครับ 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 ให้ถามแนวนี้ไปอันวัด เขาคือว่าบักตั้มหำตรงติดหีแม่นอยู่บ่ แม่นอีหลีบ่ ก่อนถามเจ้า บ่อยู่ เขาว่าบักตั้มหำตรงติดหี มันติดบ่ หีมาติดมันแหม เขาจะบอกอีหลีติล่ะ มันบ่ได้ยินดอก เออ หีมาติดมัน เออ แม่นบ่ มันบ่ได้ติดหี เออ โอ้ ก็แล้วไป มีแต่หีมาหา โอ้ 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 แม่นอีหลีความจริงครับเนี่ย มันเอาได้อยู่ติ โอ้ มองหา ซ้ำพ่อใหญ่บ่ พ่อใหญ่อุบลนี่ สองอยู่เด้แต่ละคืนนี่ แม่นบ่ แม่น ลางเทื่อก็บ่ อีหลีเด้อพ่อใหญ่ โอ้ เอาอีกแล้ว เราบ่หิเด้ เราบ่หิเด้ เราบ่เป็นคนหิเด้ ลางเทื่อ ฮะ เทื่อบ่เชื่อข่อยบอกให้ฟัง เออ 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 ลางเทื่อข่อยนั่งเบิ่งมันจีกันอยู่ โอ้ ตาย เออ เขาตำเนี่ย นะ เออ นี่มันบ่อยากอายเจ้าติ บ่ มันเอิ้นข่อยนั่น ข่อยลุกขึ้นนั่งเบิ่ง มันก็ เมียนอยู่หั่นล่ะ บับ บับอยู่หั่นล่ะ บับ บับ บับอยู่หั่นล่ะ มาบ มาบ ปาบ ปาบ โอ้ ปาบ มันจังไรตัวบักตำนี่เนาะ คันว่า คนจังไร คนจังไรตัวเนาะ โอ้ เจ้าก็ คือบ่ดึงแขนออก คือบ่ดึงแขนออก เขาว่าทีแรก ไอ้ลากแอวออก เขาจะเข้าแซงนะครับ เขาก็เกรงใจนะ เจ้าของเมา โอ้ ก็พอซึมๆ นี่ล่ะ ก็เห็นดูอยู่ มันเที่ยวมันก็ควักคางผม ผมเนี่ย เอารถ เบิดแท้ 2 โล มาอีกแล้ว เรายำมา ไอ้เหลือเลยกระดาษ เดี๋ยว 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 โอเค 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 บ่ต้อง ได้อยู่ บ่ต้อง บ่ต้อง ได้ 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 บ่ต้อง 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 บ่เป็นหยัง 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 ข่อยเล่นมุกไปซั่นล่ะ เออ ข่อยยอมรับ ยอมรับเจ้า เจ้า เออ สุดยอด เออ มันต้องสิ เออ แม่นบ่ล่ะ สุดยอดเลยอาจารย์ดอดเนาะ มันต้องสิ เอา อยากฮู้หยังถามข่อยมาโลด เด้ ตำนี่เอา เจ้าก็เห็นเอาเรื่อยอยู่คักเลยมันบ่ มันบ่อยากอาย มันหน้าด้านปานนั้นติตำ โอ้ย มันมึนคือหยังนี่บ่ ติ มันลูกหลานผู้ใดเหรอ ก็ลูกหลานข่อยนี่นะ เจ้าคือบ่มึนคือมันซั่นน่ะ ข่อยบ่เป็นปานนั้น ติ โอ้ ไปพากันไปเล่นอังทงข้างหลัง ไป ไป ไปแล้วหมอนเขาเจ้าไล่มาหนีคือเขา ไปมาแล้ว เออ เอา เมนูกุ้งแซ่บอยู่ดอกครับ แซ่บ แซ่บ แซ่บอยู่ ครับ ก็มื้อนี้ก็ขอบคุณทั้งอ้ายเหลือเฟือ แล้วก็พ่อใหญ่อุบลเนาะครับเนาะ ครับ อาจารย์รอดนะครับ แม่นอีหลี ทีมงาน 104 นะครับ เพิ่นเว้า ที่มา เว้าอีหลีเด้อ ครับ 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 อันนั้นจังเว้า ฮู้แล้วล่ะ ฮู้แล้ว ฮู้แล้ว โอ้ ฮู้แล้ว เดี๋ยวค่อยเว้าเพื่อนมัน เออ บักตำก็เป็นคนดีปานใดดอก เออ เดี๋ยวเขา แม่นบ่ ก็จะได้กับฝากนะครับเนาะ มันบ่ได้อยู่นำเฮาดอกตอนนี้ เออ โอ้ ยังมันก็บ่ฮู้นำเฮาดอก เออ แม่น เอา โอเค โอเค ครับผมก็ เอาฝากไว้ ฝากไว้ เนาะ ขอบคุณทั้งเหลือเฟือ แล้วก็ ครับ อุบล ครับ แล้วก็อาจารย์รอดนะครับ ครับ ที่มา ผม ผิดพลาดประการใดก็ขอโทษขออภัยด้วยครับเด้อพี่น้อง ฝากช่องนำเลยเด้อครับ ฝากช่องเลยครับ ครับ อันนี้พ่อใหญ่อุบลคนโก้ ครับ พ่อใหญ่อุบลคนโก้ ช่องผมกับช่องเหลือเฟือ Channel ครับ เป็น ครับ เฮ็ดกับลูกชายไปกิจกรรมพุ่นไปพุ่นไปพี้ก็ฝากไว้ใน YouTube ก็คือ ครับ จะพิมพ์ชื่อภาษาไทยว่าเหลือเฟือ Channel ครับผม เข้าไปเบิ่ง YouTube ตรงนั้นครับ ครับ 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 โอเค ฝากพี่น้องทุกคนนะครับเด้อ ครับ กดติดตามเหมือนกันนะครับเนาะ ครับผม ไป ฝากติดตามนะครับเด้อ ช่องอ้ายเหลือเฟือ ครับ ครับ ช่องพ่อใหญ่อุบลคนโก้นะครับ ครับ อ่า หลงกันได้บ่ แม่น ก็จังมานำกันอยู่ มากันอยู่คนละช่อง เออ ช่องหยังเอา ช่องหยัง เหมือนตึบ พ่อใหญ่ออดเนี่ยมาจากเฮียตำหำตรง เออครับ แม่นบ่ ครับ ครับ แม่นบ่ จำช่องของได้บ่เดี๋ยวนี้ จำได้ครับ บ่ต้องจำช่องหรอก จำทางเมียเฮียนได้บ่เดี๋ยวนี้ โอ้ย เอา ขอบคุณหลายๆ ขอบคุณหลายๆ ทุกคน ครับ ครับ ขอบคุณครับ สวัสดีครับ ครับ